ప్రభు అయిన యేసుక్రీస్తు పేరట మీకు అందరికి ప్రైజలాడండి. ఈరోజు దేవుడు మనతో మాట్లాడే విధానం ఏమంటే, ఒక మనిషి హృదయంలో సత్యం అనే వాక్యము, దేవుని వాక్యం వెళ్ళినట్టే ఆ మనిషి హృదయం ఏం జరుగుతుంది, ఎలాగా ఆ మనిషి చేంజ్ అంటే ఆ మనిషి జీవితం ఎలా మారుతుందంటే, మనం ఒకసారి పరిశుద్ధ గ్రంథం బైబిల్లో హెబ్రీయులు 4:12 చూసామనుకో, ఎందుకనగా దేవుని వాక్యము సజీవమై బలము గలదై రెండు అంచులు గల ఎటువంటి ఖడ్గము కంటే వాడిగా నుండి ప్రాణాత్మలను కీళ్లను మూలముగా విభజించున్నట్లు దూరుచు హృదయం యొక్క తలంపులను ఆలోచనముగా శోధించుచున్నది. దేవుని బిడ్డలారా, దేవుని వాక్యం ఎలా అంటే పదునైన కత్తులంట. అది హృదయంలో పోయి ఏమంటుందంటే, పదునైన కత్తి అది అంత విభజన చేస్తుందంట. అంటే విభజన చేసి తన తలంపులు అట్టే మొత్తం శోధిస్తారంట. దేవుని బిడ్డలారా, ఈరోజు దేవుణ్ణి ఎందుకు మనం వాక్యం అని ప్రతి ఒక్క క్రైస్తవులు ఎందుకు చెప్తారంటే, వాక్యము జీవము కలిగినది. దేవుణ్ణి పదునైన 2 కత్తులు అంట. అవి హృదయంలో పోయినాడలా అవి హృదయంలో నుండి నీ ఉన్న పాపలు కానీ ఏమున్న అక్రమం ఏ సంబంధం కూడా అది ఒక జీవమైన మాటలు కాబట్టి హృదయంలోని ప్రతి ఒక్క తలంపులు అది శోధింపబడతాయంట. ఆ పాపం అప్పుడు శోధింపబడి అది బయట పారవేస్తాబడతాయి. ఎందుకంటే మనము పాప జీవితంలో జీవిస్తూ దేవుని పరిశుద్ధ వాక్యం మనం వచ్చితే అప్పుడు మనం పాపం చేయదనిపించదు. ఎందుకంటే ఆ వాక్యంలో జీవం ఉంది, ఆ వాక్యము సత్యం కాబట్టి. దేవుని బిడ్డలారా, మనకు ప్రతిసారి మనం ఎందుకు దేవుని గురించి దేవుని వాక్యం మనలో ఉండాలంటే అది జీవమైనది అంట. 2 అంచుల ఎటువంటి పదునైన కత్తులు అంట. అవి 2 అంచుల కత్తులు అంట. అయితే దేవుని బిడ్డలారా, ఒకసారి దేవుని ఒక మనిషి హృదయంలో ఒక వాక్యం నాటబడిందంటే ఆ వాక్యం వచ్చి పనిచేసి ప్రతి ఒక్క పాపాన్ని అది కత్తిలాగా కట్ చేస్తుందంట. అయితే మనం అలాగే ఇంకో వాక్యం, ఒక మనిషి నిజంగా గ్రహిస్తే మనిషిలో ఏం జరుగుతుంది, ఎలాంటి మార్పు జరుగుతుంది, అప్పుడు దేవునికి ఆ మనిషి ఏమవుతాడని మనము బైబిల్లో, పరిశుద్ధ గ్రంథం బైబిల్లో మనం యోహాను 8:31 చూసామనుకోండి. దేవుడు అక్కడ ఎంత మంచి వాక్యం చెప్పినాడు. కాబట్టి యేసు తనను నమ్మిన యూదులతో, మీరు నా వాక్యమందు నిలిచిన వారై నిజముగా నాకు శిష్యులై ఉండి సత్యము గ్రహించెదరు, అప్పుడు సత్యము మిమ్మును స్వతంత్రునిగా చేయును. దేవుని బిడ్డలారా చూడండి, అప్పుడు నిజముగా మన దేవుని వాక్యాన్ని విశ్వాసించి వాక్యాన్ని గ్రహిస్తే అప్పుడు అంటున్నాడు దేవుడు, నా వాక్యాన్ని మీరు గ్రహిస్తారు, అప్పుడు దేవుని శిష్యులై మనం ఉంటామంట. అప్పుడు సత్యం మిమ్మల్ని స్వతంత్రించును. అయితే మనం ఎప్పుడు స్వతంత్రంగా జీవిస్తాము, మనం ఎప్పుడు మన పాపం నుంచి విడుదల పొందుతామంటే మనం దేవుని వాక్యాన్ని గ్రహించి దాన్ని విశ్వాసించి దేవుడు మన కార్యం చేస్తాడు మనం విశ్వాసించిన వెంటనే అప్పుడు మనకు విడుదల అంట. ఎప్పుడు విడుదల? ఒక మనిషి అంటే హృదయంలో పాపం నిండిపోయి అక్రమంలో నిండిపోయి పడిపోయిన మనిషి ఆ వాక్యాన్ని గ్రహించి తన హృదయంలో పెట్టుకుంటే అప్పుడు ఆ మనిషికి ఆ వాక్యం పోయి ఆ పాపాన్ని కట్ చేసి, ఇప్పుడు మనం చెప్పినట్లుగా ఆ వాక్యం పోయి తనతో పోరాడుతుంది. ఆ పోరాడిన వెంటనే తన పాపం అనేది అనిపించి దాన్ని దూరం అవుతుంది, పాపం దూరం అవుతుంది, వాక్యం వచ్చి వేరేగా అవుతుంది. ఆ పాపం వచ్చి వేరేగా అయిపోయినప్పుడు దేవుని వాక్యం అప్పుడు స్వతంత్రిస్తుంది. దేవుని బిడ్డలారా, ఈరోజు మనం కూడా స్వతంత్రంగా ఉండాలంటే దేవుని వాక్యాన్ని మనం గట్టిగా పట్టుకోవాలి, నమ్మాలి, విశ్వాసించాలి. దాన్ని పట్టుకున్న వెంటనే అప్పుడే సత్యం మనలో మనల్ని స్వతంత్రంగా చేయను. అయితే మనం 3వ పాయింట్ చెప్దాం. 3వ పాయింట్ అంటే రాబో ఉగ్రత నుండి ఎలాగ తప్పించుకుంటాం. రాబోయే ఉగ్రత నుండి వాక్యం మనం ఎలాగ తప్పిస్తుందంటే, అలాగే మన బైబిల్లో వెళ్తే పరిశుద్ధ గ్రంథంలో ప్రకటన గ్రంథం 3:10 కూడా మనం చూద్దాం ఒకసారి. హల్లెలూయా. లాస్ట్లో దేవుడు చెప్పిన మాట ఇది, 3:10. 3:10 చూస్తే, నీవు నా ఓర్పు విషయమై వాక్యమునకు గైకొంటివి గనుక భూమి నివాసమునకు శోధించుటకును లోకమంతటి మీదకు రాబోవు శోధన కాలమును నేను నిన్ను కాపాడేదను. దేవుని బిడ్డలారా చూడండి, దేవుని వాక్యము శోధన జీవితంలో కానీ అది ఎన్నో ఇక భయంకరమైన దినము ఈ భూమిలో వస్తుందంట. కానీ దేవుని వాక్యంను శ్రద్ధగా వినేవనుకో, దేవుని వాక్యాన్ని పట్టుకునేవనుకో, రాబోయే ఉగ్రత నుండి దేవుడు నిన్ను కాపాడుతాడు. ఎందుకు దేవుని వాక్యం ఎంత బలమైందంటే, అలాగే దేవుడు ఇక్కడ చెప్తున్నాడు మనకు, రాబోయే ఉగ్రత నుండి ఎవరు తప్పిస్తారు? దేవుడు అంటాడు, నా వాక్యంలో నువ్వు ఓర్పు కలిగి, నా వాక్యంలో నా ఉగ్రతలో నువ్వు ఓర్పు కలిగి జీవించినావా, ఆ వాక్యమే నిన్ను ఆ ఉగ్రత నుండి కాపాడుతుంది. దేవుని బిడ్డలారా, ఎందుకు నేను ఈరోజు వాక్యం గురించి చెప్పాలనుకుంటున్నానంటే, అదే ఆ వాక్యం మనం కాపాడుతుంది. ఎలా కాపాడుతుంది అంటే, యోహాను 1:1 చూస్తే కూడా మనకు అది ఒక మంచి రిఫరెన్స్. అక్కడ చూద్దాము. ఆదియందు వాక్యం ఉండేను, వాక్యమే దేవుని యొద్ద నుండేను, వాక్యమే దేవుడై ఉండేను. ఈ ఒక్క వాక్యం చాలండి మన జీవితం మార్చండి. అంటే ఇక్కడ దేవుడు చెప్తున్నాడు, ఆది నుండి వాక్యం ఉండేను, వాక్యమే దేవుడు ఉండేను, దేవుడే వాక్యమే ఉండేనంట.
ఇప్పుడు ఈ వాక్యం బట్టే మనం తెలిసిపోతుంది. ఆది నుండి దేవుడు వాక్యం లాగానే జీవించాడు కాబట్టి ఇప్పుడు ఈ వాక్యం మనలో ఉంటే మనలో ఎవడు ఉన్నట్టు? దేవుడు ఉన్నట్టు. కాబట్టి మనం దీన్ని బట్టి మనం నమ్మాలి. వాక్యం మన హృదయంలో ఉంటే దేవుడు మనతో ఉన్నట్టు. మన కార్యమును కానీ మనం ఎక్కడ ఉన్నా కూడా దేవుడు ఎలా రూపంలో ఇప్పుడు ఏ రూపంలో వచ్చినంటే పరిశుద్ధ గ్రంథం రూపంలో దేవుడు ఇప్పుడు మనతో ఉన్నాడు. ఎందుకంటే ఆది నుండి దేవుడు వాక్యమై ఉండేను, వాక్యమే దేవుడు ఉండేను, దేవుడే వాక్యమై ఉండేనంట. అయితే దేవుని బిడ్డలారా, మనకడ ఇప్పుడు ఎవరున్నారు? దేవుడు ఉన్నాడు. కాబట్టి విశ్వాసించాలి. ఆది ఎందు వాక్యం ఉండాలంటే దేవుడు మనతో ఉన్నాడు. ఇప్పుడు నేను చదివే ఒక్కటి కూడా దేవుడే మనతో మాట్లాడుతున్నాడు. దేవుడినే మనం చదువుతున్నాం. ఇప్పుడు అలా మాట్లాడే దేవుడు ఇప్పుడు మన బైబిల్ రూపంలో ప్రతి బిడ్డలకి ఇప్పుడు దొరికింది. పరిశుద్ధ గ్రంథం అనే గ్రంథం దొరికింది. అందువల్లనే ఎంతో మంది నీతిమంతులుగా మారుతున్నారు, పరిశుద్ధులుగా మారుతున్నారు. పాపం నుండి దేవుడు విడుదల చేసి పరిశుద్ధులుగా దేవుడు బిడ్డలారా. అయితే మనకు దేవుడు ఈ ఒక చిన్న అవకాశం మనకి ఇచ్చున్నాడు. ఎంతో మంది పాపంలో అక్రమంలో చేయడు, కానీ ఆ పాపం అక్రమంలో ఉండే వాళ్ళే దేవుని వాక్యం వెళ్ళి వాళ్ళ పాపాన్ని విడిపించి ఇప్పుడు ఎంతో మంది దైవ సేవకులుగా ఉన్నారు. ఎంతోమంది దేవుని సువార్త అందిస్తారు. ఎలా? పాపులే, కానీ వాళ్ళు ఇప్పుడు నీతిమంతులుగా ఎలా మారారంటే దేవుని వాక్యము మధురైన కత్తులు, అవి తలంపులో ఉన్న ఆలోచనలు, హృదయంలో ఉన్న పాపాలు ఆ వాక్యం వెళ్ళి ప్రతి ఒక్క శోధించి ప్రతి ఒక్క తలంపులో ఉన్న పాపాలు తీసివేస్తాయి. అయితే మనం విశ్వాసించాలి, దేవుడు ఈ వాక్యం నీలో నాలో ఉన్నా కూడా దేవుడు మనతో ఉన్నాడు. మనం కూడా పాపాన్ని చేస్తామని ఈ చిన్న వాక్యం దేవుడు ఇచ్చినందుకు దేవునికే మహిమ కలుగును గాక. ఆమేన్.